الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ތެރެއަށް އަބަދުވެސް ދުނިޔޭގެ އެކި ކަންކޮޅުތަކުގަ މީސްތަކުން ކޮށްއުޅޭ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކާ ގުޅުންހުރި ރާޅުތައް ބިންދަމުންދޭ. މިފަދަ ދުވަސްތަކެއް އަނެއްކާވެސް އަޅުގަނޑުމެންނާ މިވަނީ ކުރިމަތިވެފަ. މިހާރު އަޅުގަނޑުމެންނާ ކުރިމަތިވެފަ މިވަނީ ވެލެންޓައިންސް ޑޭގެ ނަމުގަ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ ފާހަގަކުރާ ލޯބީގެ ޢީދުގެ ކަންތައްތައް. އާދެ، ވެލެންޓައިންސް ޑޭގެ ނަމުގަ ފާހަގަކުރާ މި ޢީދަކީ ވެސް މުޝްރިކުން އެމީހުންގެ ކުފުރާ ޝިރުކުގެ އަސްލުތަކާ ގުޅިފައިވާ ޢީދެއް. މިކަން ގުޅިފައިވަނީ ޕެގަނިޒަމްގެ ތެރޭގަ ފާހަގަކޮށް އުޅުނު ލުޕެކޭލިއާ ކިޔުނު ފެސްޓިވަލްއަކަށް. އަޅުގަނޑު މި ފެސްޓިވަލްގެ ނުވަތަ ވެލެންޓައިންސް ޑޭގެ ތާރީޚަށް ޖެހޭކަށް ނެތިން. އެ ވާހަކަގެ ތަފްސީލްތައް ހުޅަނގުގެ ފޮތްތަކުގައިވެސް އެބައިމީހުން ބަޔާންކޮށްފަ އެބަހުރި. ކޮންމެއަކަސް ޚުލާޞާކޮށް ދަންނަވާނަމަ، މި ލުޕެކޭލިއާ ފެސްޓިވަލްއަކީ ފާޙިޝް ޢަމަލުތަކާ ޖިންސީ ގުޅުންތައް އެމީހަކު ހިތުހުރި ގޮތަކަށް އެމީހުން އެފަދަ ކަންކަން ކޮށް އުޅުމަށް ބާއްވަމުން ދިޔަ ޙަފްލާއެއް. ހަމައެގޮތަށް ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވެލެންޓައިންސް ޑޭއަކީ ނަޞާރާއިންގެ ފާދިރީއަކާ ގުޅުވައިގެން އެއަށް ނަންދީފައިވާ ފެސްޓިވަލްއެއް ނުވަތަ ދުވަހެއް. އަދި ހަމަ މިއާއެއްކޮށް އެ ފާދިރީއަށް އެ ނަން ނިސްބަތްވުމުގައި ވެސް ހުރި ޚިލާފްތައް އެވެރިން ވަނީ ފާހަގަކޮށްފަ. މި ޢީދާ ގުޅިފައިވާ މުޝްރިކުންގެ ކުފުރާ ޝިރުކާ ފާޙިޝް ކަންތައްތައް މިއަދުވެސް އަޅުގަނޑުމެންނަށް އެކި ރާގުރާގަ އެކި ގޮތްގޮތަށް ފެންނަމުން ދޭ އެބަ. ބައެއް މީހުން އެމީހުންގެ ވިޔަފާރީގަ، އަނެއްބައި މީހުން އެކަންކަން ތަފާތު ޙަފްލާތަކާ، ޖާފަތްތަކާ، އެއްވުންތަކުގެ ނަމުގަ ބާއްވަމުންދޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވެލެންޓައިންސް ޑޭގެ ވާހަކަ ދައްކާ ހިނދުގަ އަދި މިފަދަ ފާޙިޝް ޢަމަލުތަކާ މުންކަރާތްތަކުގެ ވާހަކަ ދައްކާ ހިނދުގަ ބައެއް މީހުންގެ ހިތުގަ އުފެދޭ ސުވާލެއް މީ. ލޯބިވުމަކީ މައްސަލައެއްތޯ؟ ނުވަތަ ލޯބިވެރިޔާޔަށް ހަދިޔާއެއް ދިނުމަކީ ކުށެއްތޯ؟ ނުވަތަ އެކަމުގަ އޮތީ ކޮން ކުށެއްތޯ؟ އަޅުގަނޑު ދަންނަވާނީ މިފަދަ ޢިބާރާތްތަކުން މީސްތަކުންނަށް ހަގީގަތް އޮޅުވާލާ، މިފަދަ ފެސްޓިވަލްތަކުގެ ފަހަތުގަ މިފަދަ ފާޙިޝް ޢަމަލުތަކާ، ޝިރުކާ، ކުފުރާ ގުޅުންހުރި ކަންކަމުގެ ފަހަތުގަ އެމީހުން ފޮރުވާފައިވާ ހަގީގަތްތަކެއްވޭ. އާދެ، ގުރީކު އިލާހުންގެ ޝިރުކާ ގުޅިފައިވާ ކިއުޕިޑަކީ ވެލެންޓައިންސްގެ ރަމްޒެއް. މިވަރުން ވެސް މި ޙަފްލާ ނުވަތަ މި ދުވަސް ނުވަތަ ލޯބީގެ މި ޢީދު މީ ޝިރުކުގެ ޢީދެއްކަން އަޅުގަނޑުމެންނަށް އެނގި ހާމަވެގެންދޭ. އަޅުގަނޑު ދަންނަވާނީ އަހަރަކު އެއްދުވަހު އަނބިމީހާ ދެކެ ލޯބިވުމަކީ އެއީ ޙަޤީޤީ ލޯތްބެއް ނޫނޭ. ނުވަތަ އަޅުގަނޑުމެންގެ އަނބިންނަށް އަޅުގަނޑުމެން ގަދަރު އިޙްތިރާމްކޮށް ހަދިޔާ ބަދަލުކުރަން އޮތް ދުވަހަކީ، އެއީ އަހަރަކު އޮންނަ އެންމެ ދުވަހަކަށް އެންމެ ޙަފްލާޔަކަށް ވުން. އެއީ ޙަޤީޤަތުގަ އަޅުގަނޑުމެންގެ އަނބިންނަށް އަޅުގަނޑުމެން ލޯބިކުރުމާ، އިޙްތިރާމް ކުރުމާ، އަޅުގަނޑުމެންގެ ލޯބީގެ ގުޅުންތަކުގެ ޙަޤީޤަތެއް ނޫނޭ. އިންސާނީ ކަރާމާތާ، އަންހެނުންގެ މަގާމާ، ޙައްގުތަކާ އެންމެ ފުރިހަމައަށް ގެނެސްދީ، މީސްތަކުންނަށް އެ ޙައްގުތައް ހޯދަދީފަވަނީ މާތްވެގެންވާ އިސްލާމް ދީނުގަ. ކީރިތި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ވަޞިއްޔަތްޕުޅުތަކުގެ ތެރޭގަ ހިމެނޭ އިތުރު އެކަލޭފާނު ޙަދީޘް ކުރައްވާފަވޭ، "استوصوا بالنساء خيرا." އަންހެނުންނަށް ހެޔޮކޮށް ހިތުމަށް ތިމަން ކަލޭގެފާނު މި ކުރައްވާ ވަޞިއްޔަތުގަ ތިޔަބައިމީހުން ހިފާށޭ. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، މީ ކޮންމެ ބަފަޔަކަށް، ކޮންމެ ބޭބެއަކަށް، ކޮންމެ ފިރިހެން ދަރިއެއްގެ މައްޗަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާފައިވާ ވަޞިއްޔަތެއް. އެއީ އަންހެނުންނަށް ހެޔޮކޮށް ހިތުމަށް ކުރައްވާ ވަޞިއްޔަތެއް. އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ރިވެތި އަޚްލާގުގެ ތެރެއިން އެ ނަމޫނާ ވަނީ ދައްކަވާފަ. އިތުރު އެކަލޭގެފާނު ޙަދީޘް ކުރައްވަނީ، ތިޔަބައިމީހުންގެ ތެރެއިން އެންމެ ހެޔޮވެގެންވާ މީހާއަކީ، އޭނާގެ އަނބިދަރިންނަށް އެންމެ ހެޔޮ މީހާއޭ. އަދި ތިޔަބައިމީހުންގެ ތެރެއިން އަނބިދަރިންނަށް އެންމެ ހެޔޮ މީހަކީ ތިމަން ކަލޭގެފާނު. އެހެންވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަނބިދަރިންނަށް ހެޔޮކޮށް ހިތުމާ، އަންހެނުންނަށް ހެޔޮކޮށް އަޅުގަނޑުމެން އެ ކަނބަލުންނަށް ރައްކާތެރިކަން ދީ، އެ ކަނބަލުންގެ ޙައްޤުތައް ދިނުމަކީ، މާތްވެގެންވާ އިސްލާމް ދީނުގަ ކަނޑައަޅުއްވާފަ ވަރަށް މަތިވެރި އަސާސެއް. ކީރިތި ޤުރުއާންގަ ދެމަފިރިންގެ ގުޅުން ސިފަކުރައްވާފަ ވަނީ، އަނބިމީހާއަކީ ފިރިމީހާގެ ފޭރާމުގެ ގޮތުގަ، އަދި ފިރިމީހާއަކީ އަނބިމީހާގެ ފޭރާމުގެ ގޮތުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، "هن لباس لكم وأنتم لباس لهن." އެކަނބަލުންނީ ތިޔަބައިމީހުންނަށް ފޭރާމެކޭ، އަދި ތިޔަބައިމީހުންނީ އެކަނބަލުންނަށް ފޭރާމެކޭ. މި އާޔަތުން އެނގިގެން ދަނީ ދެމަފިރިންގެ ދެމެދުގަވާ ގުޅުމުގެ ގާތްކަން. އަދި ދެމަފިރިން އެކަކު އަނެކަކުގެ ކިބައިން ހަމަޖެހުމާ ހިތް އުފާ ހޯދުން މި އާޔަތުން އަޅުގަނޑުމެންނަށް އަންގައިދޭ. އަދި އަޅުގަނޑުމެންގެ ދީނުގަ ކައިވެންޏަކީ މުޤައްދަސް ގުޅުމެއް. ދެމަފިރިންގެ ދެމެދުގަ އޮތް ގުޅުން ޙަލާލުވެގެން ދަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުގެ މަތިން އެ ގުޅުން ފެށިގެން ދާތީވެ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވެލެންޓައިންސް ޑޭއާ އަދި މިފަދަ ގިނަގުނަ ޙަފްލާތަކަކީ، އޭގެ ޙަޤީޤަތަކީ ދެޖިންސު މައްސުނިކޮށް، ފާޙިޝް ޢަމަލުތައް ކުރުމަށް އެބައިމީހުން ބާއްވާ ޙަފްލާތަކެއް. މިފަދަ ޙަފްލާތަކާ މުނާސަބަތުތަކާ ޕާޓީތަކުގަ އެބައިމީހުން ދަޢުވަތު ދެމުން ދަނީ ޖިންސީ ޢަމަލުތަކަށް، ފާޙިޝް ޢަމަލުތަކަށް، އުރެދުންތަކަށް، ﷲ ނަހީ ކުރެއްވި ކަންކަން ކުރުމަށް. ދެމަފިރިންނަކަށް ނޫން. މި ޒަމާނަށް ބަލާލައިފިނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެން ދޭ އެބަ ވެލެންޓައިންސް ޑޭގެ ނަމުގަ ބާއްވާ ބައެއްކަހަލަ އެއްވުންތައް، ބައެއްކަހަލަ ޖާފަތްތައް، ނުވަތަ ބައެއްކަހަލަ ޕާޓީތައް. އެއީ ކަޕްލްސްއަށް ބާއްވާ ޕާޓީތަކެއްގެ ގޮތުގަ ލޭބަލްކޮށްފަ. ދެމަފިރިންނަށް ބާއްވާ ޕާޓީތަކެއްގެ ގޮތުގައެއް ނޫން. ލޯބިވެރިންނަށް ބާއްވާ ޕާޓީތަކުގެ ގޮތުގަ. ކޮންމެ މީހަކުވެސް އޭނާގެ އެހެން ބައިވެރިއެއް ގޮވައިގެން އައުމަށް، އަޅުގަނޑުމެންގެ މި އިސްލާމީ މުޖްތަމަޢުގަވެސް މިކަން ފަތުރާ މީހުން މިފަދަ ޖާފަތްތަކަށް، މިފަދަ ޕާޓީތަކަށް، އެއްވުންތަކަށް އެބަ ދަޢުވަތު ދޭ. އަދި މި ޒަމާނުގަ ކަޕްލްއެކޭ ބުނުމުން، ނުވަތަ ޖޯޑެކޭ ބުނުމުން، އެއީ ދެޖިންސުގެ ދެމީހުން ކަމުގަ މާނަ ކުރެވޭކަށްވެސް ނެތް. އެ ވެދާނެ އެއްޖިންސުގެ ދެމީހުންނަށްވެސް. މިއީ މިއަދު ހުޅަނގުގަ އިންސާނުންގެ ޙައްޤުގެ ނަމުގަ އެމީހުން ޕްރޮމޯޓް ކުރަމުންދާ ގޮވުންތަކަކީ. އެހެންވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް ވިސްނާލިޔަސް، ދީން ދޫކޮށްލާ، މުރުތައްދުވެ، އިސްލާމް ދީނަށް އެއްޗިހި ގޮވާ، މިކަންކަން ކުރާ މީހުންނަކީ ފާޙިޝް ޢަމަލުތައް ހިންގާ، އެއްޖިންސުން ގުޅުން ހިންގާ، މިފަދަ ވިޔާނުދާ ޢަމަލުތަކުގެ ތެރެއަށް ގެނބިފައިވާ މީހުން. ގިނަ ފަހަރަށް އެބައިމީހުންނަކީ ޑްރަގްސްއާ އަދި އެނޫންވެސް ވިޔާނުދާ ކަންތައްތަކުގެ ޝިކާރައަކަށް ވެފައިވާ ބައެއް. އާދެ، އަޅުގަނޑުމެންގެ އިސްލާމް ދީން ގޮވާލަނީ ޢިއްފަތްތެރިކަމަށް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާންގަ ވަޙީ ކުރައްވާފަވަނީ، "وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى وأقمن الصلاة وآتين الزكاة وأطعن الله ورسوله إنما يريد الله ليذهب عنكم الرجس أهل البيت ويطهركم تطهيرا." އަދި ތިޔަ ކަނބަލުން، ތިޔަ ކަނބަލުންގެ ގެތަކުގަ ތިބޭށޭ. އިހުގެ ޖާހިލު ޒަމާނުގެ ޒީނަތްތެރިކަމުން ތިޔަ ކަނބަލުން ޒީނަތްތެރި ނުވާހުށި ކަމެއް. އަދި ތިޔަ ކަނބަލުން ނަމާދު ޤާއިމްކޮށް ޒަކާތް ދޭށޭ. އަދި ﷲ އާ އެކަލާނގެ ރަސޫލާޔަށް ތިޔަ ކަނބަލުން ކިޔަމަންވާށޭ. އޭ އަހުލު ބައިތުންނޭ، ﷲ އިރާދަކުރައްވާކަން ކަށަވަރީ، ތިޔަ ކަނބަލުންގެ ކިބައިން ފާފަތައް ދުރުކުރައްވާ، ފުރިހަމަ ޠާހިރު ކުރެއްވުމަކުން ތިޔަ ކަނބަލުން ޠާހިރު ކުރެއްވުމަށޭ. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އިސްލާމް ދީން އެދެނީ ޢިއްފަތްތެރިކަމާ އަދި ތިމާގެ ރިވެތި އަޚުލާޤީ ސިފަތަކުގަ މުޖްތަމަޢުގަ ދެމިހުރުމަށް. އެހެންވީމަ، ޖާހިލިއްޔަ ޒަމާނުގެ މީހުން އެބައިމީހުންގެ ޒީނަތްތެރިކަން ފާޅުކޮށްގެން މުޖްތަމަޢަށް ނުކުތް ފަދައިން، އަޅުގަނޑުމެން މުސްލިމުންގެ އަންހެން ކަނބަލުން ނުކުތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ނަހީ ކުރައްވާފަ. މިއަދުގެ މުޖްތަމަޢުގަ މިކަން އޮތްގޮތަށް ބަލާލި ކަމުގައިވިޔަސް ފެނިގެންދަނީ، ހުޅަނގުގެ ގައުމުތަކުން ގޮވާލަނީ އަންހެނާ އޭނާގެ ޢިއްފަތްތެރިކަން ދޫކޮށްލުމަށް. އޭނާގެ ފިރިމީހާގެ ރައްކާތެރިކަމުގަ ހުރުމުން އެއްކިބާވެ ބޭރުވުމަށް. އޭނާ ޢައުރަ ނިވާ ނުކުރާ ޙާލު، އޭނާގެ ޒީނަތްތެރިކަން ހިލޭ ފިރިހެނުންނަށް ހާމަކުރާ ޙާލު، އޭނާ ލެނބެމުން އެހެން މީހުން އޭނާގެ މައްޗަށް ލަނބަމުން، ހެދުން އަޅައިގެން ޢައުރަ ނިވާ ނުކޮށް ތިބޭ ޙާލު ނުކުތުމަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ މާތްވެގެންވާ އިސްލާމް ދީނުގަ އަންހެންތަކުންނާ އަދި ފިރިހެންތަކުންނަށް ވެސް އަންގަނީ ބެލުންތައް ތިރިކުރުމަށާ، ޢައުރަ ނިވާކުރުމަށާ، ޢިއްފަތްތެރިކަމާއެއްކޮށް ދެމިތިބުމަށް. ކާމިޔާބު ލިބިގެންވާ މުއުމިނުތަކުންގެ ސިފަޔަކީ ވެސް އެއީ ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާފަ. ހަމަ އެފަދައިން ބެލުންތައް ތިރިކުރުމަށް ދެ ޖިންސަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަންގަވާފަވޭ. އެ އިލާހު ވަޙީ ކުރައްވަނީ، قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم. މުއުމިނު ފިރިހެނުންނަށް އެއުރެންގެ ބެލުންތައް ތިރިކުރުމަށާ، އެއުރެންގެ ފަރުޖުތަކަށް ރައްކާތެރިވުމަށް ކަލޭގެފާނު ވިދާޅުވާށޭ. މީ ފިރިހެނުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާ އަމުރު. ހަމަ އެފަދައިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، وقل للمؤمنات يغضضن من أبصارهن ويحفظن فروجهن ولا يبدين زينتهن إلا ما ظهر منها. އަދި މުއުމިނު އަންހެނުންނަށް އެކަނބަލުންގެ ބެލުންތައް ތިރިކުރުމަށާ، އެކަނބަލުންގެ ފަރުޖުތަކަށް ރައްކާތެރިވުމަށް ކަލޭފާނު ވިދާޅުވާށޭ. އަދި އެކަނބަލުންގެ ޒީނަތްތެރިކަން ފާޅުވެގެން ވީ ތަނެއް މެނުވީ، އެބަހީ މޫނާ ދެއަތްތިލަ ފިޔަވާ އެކަނބަލުންގެ ޒީނަތްތެރިކަން ފާޅު ނުކުރާ ހުށިކަމެއް. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ޢިއްފަތްތެރިވުމަށާ، އަޅުގަނޑުމެންގެ ބެލުންތައް ތިރިކުރުމަށާ، އަޅުގަނޑުމެންގެ ފަރުޖުތަކަށް ރައްކާތެރިވުމަށް، އެބަހީ ޖިންސީ ޢަމަލުތައް ޙަލާލުވެގެންވާ ގޮތުގަ މެނުވީ ނުހިންގުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރުއާންގަ އަމުރު ކުރައްވާފަ. ހިލޭ އަންހެނަކާ ފިރިހެނަކާ ދެމެދުގަ އޮންނަ ނަޙަލާލު ގުޅުމަކީ އެއީ މުޤައްދަސް އެއްޗެއް ނޫން. ކައިވެނިން ބޭރުގަ ދެމީހަކު ހިންގާ ގުޅުމަކީ އެއީ އަޅުގަނޑުމެންގެ ހިތުގަ އެއަށް ޤަދަރެއް އިޙްތިރާމެއް ދެވެންޖެހޭނެ އެއްޗެއް ނޫން. ނަމަވެސް މިއަދުގެ ޙަޤީޤަތަކީ ބައެއް ސެލެބްރިޓީން ދުނިޔޭގަ އެކި ފަންނުތަކުގަ މަޝްހޫރުކަން ހޯދާފައިވާ މީހުން، އެބައިމީހުންގެ ޒާތީ ދިރިއުޅުމުގެ ތެރޭގަ ކައިވެނިން ބޭރުގަ ހިނގާ ގުޅުންތަކަކީ މިއަދު އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ބަޔަކު މީހުން ދައްކަމުންދާ ނަމޫނާއެއް. އެފަދަ ގުޅުންތަކަކީ އެއީ ނުޠާހިރު ގުޅުމެއް. އެއީ ޝައިޠާނާގެ ވަހުމެއް. އެއީ އުރެދުމެއް. އެއަށް ލޯތްބާ، ރަޙުމާ، އޯގާތެރިކަމުގެ ނަމުން ނަން ދެވޭނެ އެއްވެސް ގޮތެއް ނޯންނާނެ. އެފަދަ ގުޅުމެއްގެ އަސްލަކީ މާތް ﷲ އަށް އުރެދުން. އަދި އެފަދަ ގުޅުންތަކުގެ ނަތީޖާޔަކީ އެއީ ޒިނޭއާ ފާޙިޝް ޢަމަލުތައް. އެ ގުޅުންތަކުން ނުކުންނަ ވިޔާނުދާ ޢަމަލުތަކާ މީސްތަކުންނަށް ކުރިމަތިވާ އިޖްތިމާޢީ އަދި އެނޫންވެސް މައްސަލަތައް ނުހަނު ގިނަގުނަ. އަދި އެފަދަ ކަންތައްތައް ފޮރުވުމަށްފަހުގަ ވިޔާނުދާ ކަން އެކަނި އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ބަޔަކު މީހުން ދައްކަމުންދަނީ. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެން ވިސްނާލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް މި މައްސަލައަށް ދޭންޖެހޭ ސަމާލުކަން ދީފަ ނޯވޭ. ދީނީ ގޮތުން މީ ކިހާވަރެއްގެ ކަމެއްކަން ވިސްނިފަ އޮންނަނީ ވަރަށް ކޮށި ނުވަތަ ވަރަށް ދަށު ދަރަޖައަކަށް. ދަރިން ތަރުބިޔަތު ކުރުމުގަ ގިނަ ބެލެނިވެރިންނަށް ދޭންޖެހޭ ސަމާލުކަން ނުދެވޭ. ޚާއްޞަކޮށް ފުރާވަރަށް އަރާ އުމުރުގެ ކުދިންނަށް އެ ކުދިންގެ ޢަމަލުތައް ބަހައްޓަންވީ ގޮތާ، ﷲ ނަހީ ކުރެއްވި ކަންކަމާ، ފާޙިޝް ޢަމަލުތަކުން އެ ކުދިން އެއްކިބާ ކުރުމަށް މައިންބަފައިންނަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް ނޭޅޭ. އަދި އަޅުގަނޑުމެންގެ ވެސް ނޫސް މީޑިއާތަކުގަ އަބަދުވެސް ބޮލީވުޑުގެ ޚަބަރުތައް ކުރުކޮށްނަ ބައެއް ފިލްމްތަކުގަ އުޅޭ މީސްތަކުންގެ ޢަމަލުތަކާ އަދި އެނޫންވެސް ވިޔާނުދާ ކަންކަމުގަ އުޅޭ މީސްތަކުންގެ ޚަބަރުތައް އެމީހުންނަކީ ފަންނާނުން ކަމުގަ، ތަރިން ކަމުގަ ހަދައިގެން ގެނެސްދެވޭ. އައުރަ ނިވާ ނުކޮށް، އަޅުން ކުރިން ދެންނެވި ފަދައިން ހެދުން ލައިގެން، އައުރަ ކަޝްފުކޮށްގެން ތިބޭ ފޮޓޯތަކާ މަންޒަރުތައް، ކައިވެނިން ބޭރުގަ ހިނގާ ގުޅުންތަކާ އެމީހުން ހިންގާ ފާޙިޝް ޢަމަލުތައް، އަދި އެ ފާޙިޝް ޢަމަލުތަކު ތެރެއިން ލިބޭ ނަޙަލާލު ދަރިންނަކީ އެއީ ލޯބީގެ ރަމްޒުގެ ގޮތުގަ ދައްކާ. މީ އަޅުގަނޑުމެންގެ މުޖްތަމަޢަށް އަދި ހުޅަނގުގެ މުޖްތަމަޢުގަވެސް މިއަދު މިކަން އޮތްގޮތް. މިފަދަ ވާހަކަތަކާ، ފިލުމުތަކާ، މަންޒަރުތަކާ، ސިލްސިލާތަކަކީ ތާ އަބަދު އަޅުގަނޑުމެންގެ ގޭގޭގެ ސިޓިން ރޫމްގަސް ފެންނަމުންދާ، މީސްތަކުން ބަލަމުންދާ މަންޒަރުތައް. އެކަންކަމަށް މީސްތަކުން ވަނީ ހިތްޖެހިފަ. އެކަންކަމަކީ މާ ބޮޑު ކަމެއް ކަމުގަ މީސްތަކުންނަކަށް މިއަދު ނުވޭ. މިކަންކަން ޒުވާނުން އެ މަގަށް ލެނބި، އެ މަގުން ހިނގަމުން ގޮސް، އެފަދަ ޢަމަލުތައް ކުރާ ބަޔަކަށް ޒުވާނުން އެދަނީ ވަމުން. އަޅުގަނޑުމެންގެ ޒުވާނުންގެ އެންމެ ބޮޑު އެއް ފުރެދުމަކީ އެއީ ޖިންސީ ޢަމަލުތަކާ ޑްރަގްސްގެ ވަބާގަ އެ ޒުވާނުން ޖެހިފައިވާކަން. އެފަދަ ވާހަކަތަކާ ބޭއަދަބީ މަންޒަރުތައް މީހުންގެ މެދުގަ ޢާއްމުކުރުން ވެސް މީ ބަޔަކު މީހުން ކުރަމުން ދާ ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، އީމާންވި މީސްތަކުންގެ މެދުގަ ފާޙިޝް ޢަމަލުތަކާ ޖިންސީ ގުޅުމުގެ ވާހަކަތައް ފަތުރަން ލޯބިކުރުމަކީ އެއީ ނުހަނު ބޮޑުވެގެންވާ ނުބައިކަމެއް. އެކަމުގެ ވަޢީދުގެ ބަސްފުޅު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ކީރިތި ޤުރްއާނުގަ އަންގަވާފަ. އެ އިލާހު ވަޙީ ކުރައްވާފަވޭ، إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة والله يعلم وأنتم لا تعلمون. މާނައަކީ ހަމަކަށަވަރުން އީމާންވި މީހުންގެ ތެރޭގަ ހުތުރުކަންބޮޑު ފާޙިޝް ޢަމަލުތައް ފެތުރުމަށް ލޯބިކުރާ މީހުންނަށް ދުނިޔެއާ އާޚިރަތުގެ ވޭން ދެނެވި ޢަޒާބު ހުއްޓޭ. ﷲ މޮޅަށް ދެނެވޮޑިގެންވޭ، އަދި ތިޔަބައިމީހުންނަކަށް ނޭނގޭނެތެ. މިއާޔަތުގަ މިއަންގަވަނީ އީމާންވި މީސްތަކުންގެ މެދުގަ ފާޙިޝް ކަންތައްތައް ފެތުރަން މަސައްކަތްކުރާ މީހުންނަށް ބޮޑުވެގެންވާ ޢަޒާބު ދުނިޔެއާ އާޚިރަތުގައި ހުރިކަން. އެހެންވީއިރު، ލޮބުވެތި އަޚުންނާ އުޚްތުން، ސޯޝަލް މީޑިއާގަޔާ އަދި އެނޫންވެސް ފިލްމްތަކާ މަންޒަރުތަކުގަ ލޯބީގެ ގުޅުމުގެ ނަމުގަ ދެމަފިރިންގެ ދެމެދުގަ އެ ގުޅުން އެއްކަމުގައި ވިޔަސް، އަދި ކައިވެނިން ބޭރުގަ އެ ގުޅުން އެއްކަމުގައި ވިޔަސް، އަދި އެއްޖިންސުގެ ދެމީހުން އެކަން ކުރި ކަމުގައި ނަމަވެސް، އެއީ އެންޓަޓެއިންމަންޓް ކަމުގަ ހަދައިގެން، އެއީ މުނިފޫހިފިލުވުން ކަމުގަ ހަދައިގެން، އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް އެކަންކަން ދެއްކުމަކީ، އެއީ އެ ޒުވާނުން އެ މަގަށް ގެން ލަނބުވާ، އެ މަގުން ހިނގުމަށް އެބައިމީހުންނަށް މަގު ދައްކާދޭ ކަމެއް. ބައެއް ބެލެނިވެރިންނަށް އެބައިމީހުންގެ ދަރިން ރަށްމެދަށް ވިހަ، އެބައިމީހުންގެ ދަރިން ޑްރަގުގެ ޝިކާރައަކަށްވެ، އެބައިމީހުންގެ ދަރިން ގޭންގުތަކާ ގުޅި މާރާމާރީ ހިންގާ މިފަދަ ޢަމަލުތަކާ ހަމަޔަށް ދާއިރުގަ، އެ ދަރިން ސަލާމަތްކޮށް، އެ ދަރިންނަށް ހެޔޮމަގު ދައްކާދޭން އެ ބެލެނިވެރިން ވަނީ ނުކުޅެދިފަ. އަދި ބައެއް ބެލެނިވެރިން ދެކޭ ގޮތުގަ، ކައިވެނިން ބޭރުން ގުޅުމެއް ބޭއްވުމާ، އަދި ފުރާވަރަށް އަރައިގެން އަންނަ ހިނދު އެ ކުއްޖާގެ ލޯބިވެރިޔަކު ހުރުމަކީ އެކުދިންނަށް ލިބިފައިވާ ޙައްޤެއް. އަދި އެކުދިންގެ އެ ޖިންސީ އެދުން އެކުދިން އެދޭ ގޮތަކަށް ފުއްދުމަކީ، މި ޒަމާނުގެ ބެލެނިވެރިންނަށް ވިސްނޭ ގޮތުގަ، އެއީ އެކުދިންނަށް އެކަންކަން ދަސްކޮށްދޭން ޖެހޭ ކަމެއް. އެކަމަކު ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ދަސްކޮށްދޭންވީ މާތްވެގެންވާ އިސްލާމް ދީން. އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ދަސްކޮށްދޭންވީ ޢިއްފަތްތެރިކަން. އަޅުގަނޑުމެންގެ ދަރިންނަށް އަޅުގަނޑުމެން ދަސްކޮށްދޭންވީ ﷲ ނަހީ ކުރެއްވި ކަންކަމުން އެއްކިބާވެ، އެ އިލާހަށް އުރެދުމުން އެއްކިބާވުމަށް، ފާޙިޝް ޢަމަލުތަކުން އެ ކުދިން ދުރުކުރުމަށް. ދަރިފުޅު ދީން ދޫކޮށްލާ، ޑްރަގްގެ ޝިކާރައަކަށްވެ، އެއްޖިންސުން ގުޅުން ހިންގާ މީހަކަށްވެ، ނަހަލާލު ގޮތުގަ ރަށްމެދަށް ވިހާ ކުއްޖަކަށްވާ ހިސާބުން، ދެން އެ ކުއްޖާ ސަލާމަތްކުރުމަށް މައިންބަފައިން މަސައްކަތް ކުރި ކަމުގައި ވީ ނަމަވެސް، އެ ކުއްޖާއަކަށް ސަލާމަތެއް ނެތް. އާދެ، ލޮބުވެތި އަޚުންނާ އުޚްތުން، އަޅުގަނޑުމެންގެ ދަރިންނަށް ދޭންވީ އިސްލާމީ ތަރުބިޔަތު. އަޅުގަނޑުމެންގެ ދަރިންނަށް ބުނެދޭންވީ އިސްލާމް ދީނަށް އުޅޭނެ ގޮތް، މުސްލިމުންގެ ޢިއްފަތްތެރިކަން އަދި މުސްލިމުން ޢިއްފަތްތެރިކަމާއެކު އުޅުމަށް ﷲ އެކަލާނގެ ރަސޫލާ އަންގަވާފައިވާ ބަސްފުޅުތައް އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ދައްކަދޭންވީ. އަޅުގަނޑުމެންގެ ޒުވާނުންނަށް ބުނެދޭންވީ ރިވެތި ގޮތުގަ މާތްވެގެންވާ އިސްލާމް ދީން އަންގާ މަގުގަ ދީންމަތީގަ ސާބިތުވެ ތިބުމަށް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ލޯތްބަކީ ކައިވެނީގެ ތެރެއިން އުފެދިގެން އަންނަ އެއްޗެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، هو الذي خلقكم من نفس واحدة وجعل منها زوجها ليسكن إليها. އެކަލާނގެއީ އެންމެ ނަފްސަކުން ތިޔަބައިމީހުން ހެއްދެވި ކަލާނގެ، އަދި އެ ނަފްސުން އެ ނަފްސުގެ އަނބިކަނބަލުން ހެއްދެވިއޭ. އެއީ އެ ކަނބަލުންގެ ގާތަށް ގޮސް ހިތްހަމަޖެހުމާ ހަމަހިމޭންކަން ލިބިގަތުމަށޭ. އެހެންވީމަ، އަނބިމީހާޔަކީ އެ އަނބިމީހާގެ ފަރާތުން ފިރިމީހާއަށް ލޯތްބާ އަޅާލުމާ ހިތްހަމަޖެހުން ލިބޭ މީހެއް. ހަމަ އެފަދައިން ފިރިމީހާޔަކީ އަނބިމީހާޔަށް އެ ލޯތްބާ އަޅާލުމާ ހިތްހަމަޖެހުން ހޯދަދޭ މީހާ. ލޯބީގެ ނަމުގަ ކައިވެނިން ބޭރު ގުޅުންތަކުގެ ޝިކާރައަކަށް ވެގެން ކިތައް ޒުވާނުންތޯ ނެތިގެންދަނީ، ކިތައް އަންހެން ކުދިންތޯ ހަލާކުވެގެންދަނީ، ކިތައް އަންހެން ކުދިންގެ ޢިއްފަތްތޯ ނެތިގެންދަނީ. އެހެންވީމާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކައިވެނިން ބޭރުގަ ހިނގާ އެއްވެސް ގުޅުމަކީ ހުއްދަ ގުޅުމެއް ނޫން. އެއީ ވެލެންޓައިންސްގެ ނަމުގައި ވިޔަސް އަދި އެނޫން ދުވަހެއްގެ ނަމުގައި ވިޔަސް އެފަދަ ގުޅުންތަކަށް ގޮވާ، އެފަދަ ޙަފްލާތައް ބާއްވާ މީސްތަކުންނަށް އެމަގަށް މަގުދައްކުމަކީ އެންމެ ނުބައިވެގެންވާ ކަންތައް. ވަގު ލޯބިވެރިން ގެންގުޅުމަކީ ސީދާ ސާފު ޞަރީޙަ ޢިބާރާތުން ކީރިތި ޤުރްއާނުގަ ﷲ ނަހީ ކުރައްވާފައިވާ ކަމެއް. އަޅުގަނޑުމެން ތެރޭގަ ބައެއް މީހުން ވަކާލާތު ކޮށްފާނެ ލޯބިވެރިން ގެންގުޅުމާ، ލޯބިވުމާ، އޯގާތެރިވުމާ، އަޅާލުމާ މީ އިސްލާމްދީން މަނާކުރާ ކަމެއް ނޫނޭ. މީ ބަޔަކު މީހުން އެބައިމީހުންގެ ކޮށި ވިސްނުމަށް ދައްކާ ވާހަކައެކޭ. އެހެނަސް ކުރިން ދެންނެވި ފަދައިން ސީދާ ސާފު ޞަރީޙަ ޢިބާރާތުން ކައިވެނިން ބޭރު ލޯބިވެރިންތަކެއް ގެންގުޅުން، ލޯބިވެރިއެއް ގެންގުޅުން މާތްވެގެންވާ އިސްލާމް ދީނުގަ ވަނީ މަނާ ކުރައްވާފަ. މި އަމުރުފުޅު ވެސް ދެ ޖިންސަށް ވަކިވަކިން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ އަންގަވާފަ. އެގޮތުން އެ އިލާހު ވަޙީ ކުރައްވާފަވޭ، وآتوهن أجورهن بالمعروف محصنات غير مسافحات ولا متخذات أخدان. މާނަޔަކީ، އެކަނބަލުންގެ ރަން ހިތްހެޔޮކަމާއެކު ހެޔޮގޮތުގަ އެކަނބަލުންނަށް ދޭށޭ. ކައިވެނީގެ ރައްކާތެރިކަން ލިބި އެކަނބަލުން ޢިއްފަތްތެރިވެގެންވާ ގޮތުގަ، ޒިނޭކުރާ ގޮތުގައެއް ނޫނޭ، އަދި ވަންހަނާ ގޮތުގަ ޒިނޭކުރާ އެކުވެރިން ގެންގުޅޭ ގޮތުގައެއްވެސް ނޫނޭ. ولا متخذات أخدان. ވަގަށް ސިއްރިޔާތުގަ ގެންގުޅޭ ލޯބިވެރިންތަކެއް ނުގެންގުޅޭށޭ މި އާޔަތުގަ އަންގަވަނީ. ހަމަ އެފަދައިން އަންހެން ކަނބަލުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެ އަމުރު ކުރައްވަނީ، ވަޙީ ކުރައްވަނީ، والمحصنات من المؤمنات والمحصنات من الذين أوتوا الكتاب من قبلكم إذا آتيتموهن أجورهن محصنين غير مسافحين ولا متخذي أخدان. ޢިއްފަތްތެރި މުއުމިނު އަންހެނުންނާ ތިޔަބައިމީހުންގެ ކުރިން ފޮތް ލިބުނު މީހުންގެ ތެރެއިން މިނިވަން އަންހެނުން ތިޔަބައިމީހުންނަށް ޙަލާލުވެގެންވޭ. އެކަނބަލުންގެ ރަން ތިޔަބައިމީހުން އެކަނބަލުންނަށް ދީފިނަމޭ، ކައިވެނީގެ ޢިއްފަތްތެރިކަން ހޯދާ ބައެއްގެ ގޮތުގައި، ޒިނޭކުރާ ބައެއްގެ ގޮތުގައެއް ނޫނޭ، އަދި ސިއްރުން ޒިނޭކުރާ އެކުވެރި އަންހެނުން ގެންގުޅޭ ބައެއްގެ ގޮތުގައެއްވެސް ނޫނޭ. އަދި މި އާޔަތުގައި އަންގަވަނީ، ولا متخذي أخدان. ސިއްރުން ވިޔާނުދާ ފާޙިޝް ޢަމަލުތައް ކުރާ ވަގު ލޯބިވެރިން ގެންގުޅޭ ގޮތުގައެއް ނޫނޭ. އެހެންވީމަ ލޮބުވެތި އަޚުންނާ އުޚްތުން، ކައިވެނިން ބޭރުގަ ބާއްވާ ހުއްދަ ނޫން ގުޅުންތަކަކީ ސީދާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ސާފު ޞަރީޙަ ޢިބާރާތުން ނަހީ ކުރައްވާފަ ކަމެއް. މިއަދު އަޅުގަނޑުގެ މުޖްތަމަޢުގަ އޮތް އެންމެ ބޮޑު ވަބާޔަކީ، ލޯބީގެ ނަމުގަ ޖިންސީ ގުޅުންތައް އަދި އެފަދަ މަންޒަރުތަކާ އެފަދަ ވާހަކަތައް ޢާއްމުކުރުން. ސޯޝަލް މީޑިއާގެ އޮންލައިން ނޫސްތަކުގަ މީސްތަކުންގެ ސަމާލުކަން ހޯދުމަށް އެންމެ ބޮޑަށް ފަތުރާ އެއް ވާހަކަޔަކީ ޖިންސީ ގުޅުމުގެ ވާހަކަ. މީސްތަކުންގެ ސަމާލުކަން ހޯދުމަށް އެންމެ ބޮޑަށް މީސްތަކުން ދައްކާ އުޅޭ މަންޒަރުތަކަކީ އެފަދަ މަންޒަރުތައް. ދެމަފިރިންގެ ދެމެދުގަ އޮންނަ ލޯބީގެ ގުޅުންތަކާ، ޖިންސީ ގުޅުމުގެ ވާހަކަޔާ އެއްދާން ކުރާ ހިނދު ކުރާ ކަންކަމުގެ ވާހަކަ ޢާއްމުކޮށް ހެދުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވަނީ ނަހީ ކުރައްވާފަ. އެހެން ވެއްޖެނަމަ އަދި ކޮބާތޯ ކައިވެނިން ބޭރުގަ އެފަދަ ގުޅުމެއް ހިންގުން މަނާ ކުރައްވާފައިވާ ހިނދު، އެ ވާހަކަތައް ދައްކާ، އެކަންކަން ޢާއްމުކޮށް، އެކަމުގެ ފޮޓޯޔާ މަންޒަރުތައް ސޯޝަލް މީޑިއާގަ ޢާއްމު ކުރުމުގެ، އެކަންކަމުގެ ނުބައިކަމުގެ ބޮޑުކަމަށް ނިކަން ވިސްނާ ވަޑައިގަންނަވާ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن من أشر الناس عند الله منزلة يوم القيامة الرجل يفضي إلى امرأته وتفضي إليه ثم ينشر سرها. ޤިޔާމަތް ދުވަހު މާތް ﷲ ގެ ޙަޟްރަތުގަ މީސްތަކުންގެ ތެރެއިން އެންމެ ނުބައިކަން ބޮޑު މީހަކީ، ފިރިހެނަކު އޭނާގެ އަނބިމީހާ ގުޅުން ހިންގުމަށްފަހު، އަދި އަނބިމީހާ އޭނާއާއެކު ގުޅުން ހިންގުމަށްފަހު، އޭނާގެ އަނބިމީހާގެ ސިއްރުތައް ފާޅުކޮށް މީސްތަކުންގެ ތެރޭގަ ފަތުރާ މީހާއެއް. މީ ދެމަފިރިންގެ ގުޅުން ހިންގުމަށްފަހުގަ އެ ވާހަކަތައް މީސްތަކުންގެ ތެރޭގަ ދެއްކުމުގެ ނުބައިކަން. މި ޙަދީޘްފުޅުގަ މި އަންގަވަނީ، އެ މީހާއަކީ ޤިޔާމަތް ދުވަހުގަ އެންމެ ނުބައިވެގެންވާ މީހާ މީސްތަކުންގެ ތެރެއިން. އެހެން ވެއްޖެނަމަ ކޮބާތޯ ކައިވެނިން ބޭރުގެ ގުޅުންތައް ހިންގުމުގެ ނުބައިކަން؟ ކީރިތި ޤުރުއާނުގަ ޒިނޭ ކުރުން ވަނީ ނަހީ ކުރައްވާފަ، އަދި ޒިނޭއާ ކައިރިނުވުމަށް ވަނީ އަންގާފަ. އެކަން އެގޮތަށް އޮއްވާ އެފަދަ ގުޅުންތައް ހިންގުމަށްފަހުގަ ތަފާތު މީސްމީޑިއާގެ ޕްލެޓްފޯމްތަކުގަ އެފަދަ ފޮޓޯތައް ޢާއްމުކުރުމަށް އައުރަ ނިވާނުކޮށް ނުވަތަ ފާޙިޝް ޢަމަލުތަކުގެ މަންޒަރުތަކާ އެފަދަ ވާހަކަތައް ހާމަކުރުމަކީ އެއީ ވަރަށްވެސް ބިރުވެރި ކަމެއް. ލޮބުވެތި އަޚުންނާ އުޚްތުން، ވެލެންޓައިންސް ޑޭގެ ޝިޢާރަކީ ލޯބީގެ ރަމްޒެއް ނޫން. ވެލެންޓައިންސް ޑޭ ޕްރޮމޯޓް ކޮށްދެނީ ލޯތްބެއް ނޫން. އަދި އަޅާލުމެއް، ޤަދަރު އިޙްތިރާމް ކުރުމެއްވެސް ނޫން. ވެލެންޓައިންސް ޑޭ ނުގެނެސްދޭ ދެމަފިރިންގެ ޙައްޤުތަކެއް. ވެލެންޓައިންސް ޑޭގަ އަނބިމީހާއަށް ފިރިމީހާ ލޯބިވުމަކަށް ނޫން ގޮވާލަނީ. ވެލެންޓައިންސް ޑޭގަ އެބައިމީހުން ޕްރޮމޯޓް ކުރަނީ، މީސްތަކުންނަށް ތަޢާރަފް ކޮށްދެނީ، ފާޙިޝް ޢަމަލުތަކާ، މުންކަރާތްތަކާ ﷲ ނަހީ ކުރެއްވި ކަންކަން. ވެލެންޓައިންސް ޑޭ ޕްރޮމޯޓް ކުރަނީ ދެޖިންސު މަސްހުނިވުމާއެއްކޮށް، ޑްރަގް ފަދަ އަދި އެނޫންވެސް ކަންކަމުގެ ތެރެއަށް މީސްތަކުން ގެނބިގެން ތިބެ ވިޔާނުދާ ނުބައި ޢަމަލުތައް ހިންގުން. އަޅުގަނޑުމެން މުސްލިމުންނަށް ވީހިނދު، އަޅުގަނޑުމެން މިކަންކަމުގެ ޙަޤީޤަތް ދެނެގަނެ، މިފަދަ އުރެދުންތަކުން އެއްކިބާވާންޖެހޭ. އަޅުގަނޑުގެ ދުޢާއަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނަހީ ކުރެއްވި ކަންކަމުން އަޅުގަނޑުމެން އެއްކިބާވުމުގެ ހެޔޮ ތައުފީޤް ދެއްވުން. هذا وسبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.